안녕하세요. 티에 대해 쉽고 재밌게 안내하는 홍차 언니입니다. 오늘은요, 딸기와 함께 녹차를 응용해서 음료를 만들어 볼 텐데요. 홍차 언니가 예전에 댁에 갖고 계신 오래된 녹차 살리는 영상을 한번 찍은 적이 있는데요. 영상 여기 있어요. 참고하시면 될 것 같네요. 거기서 나왔던 허우지 녹차를 응용해서 음료를 만들어 볼 겁니다. 딸기와 함께 허우지 녹차를 응용한 음료 궁금하시죠? 함께 하세요. 재료 소개 먼저 할게요. 첫 번째, 딸기 농축액이에요. 홍차 언니는 농축액이 있어서 쓰지만 여러분은 딸기잼 있으시면 딸기잼 응용하셔도 좋고요. 그리고 냉동딸기, 그리고 요즘 시즌철이죠. 가니쉬용으로 생딸기가 필요해서 준비했고요. 그리고 녹차 찻잎입니다. 홍차 언니 오늘 6g 쓸 거고요. 그리고 얼음 잔이 필요해요. 허우지 일본 녹차를 꺼내볼게요. 사실 홍차 언니는 냉침을 먼저 했고요. 그래서 여러분들께는 급냉하실 때 그냥 우려지는 모습 보여드릴게요. 구수한 맛이 매력적인 허우지 녹차 찻잎입니다. 먼저 티팟 준비하시고요. 찻잎 6g 저울에 재겠습니다. 아무래도 아이스 음료다 보니까 조금 진하게 녹차 찻잎이 필요해서 허우지 자체로는 굉장히 부드러워요. 그래서 찻잎이 조금 많이 들어가죠. 6g 넣고요. 물 온도 아시죠? 80도입니다. 왜? 녹차잖아요. 3분 우리겠습니다. 네, 다 우려졌네요. 급냉할 거니까 얼음 필요하고요. 따라 볼게요. 어우, 벌써 구수한 향이 올라오네요. 로스팅된 캐러멜 같은 구수한 보리차 같은 향이 올라와요. 자, 이거는 급냉한 거고요. 홍초 언니가 매번 여러분께 음료할 때 급냉보다는 냉침을 선호한다고 말씀을 드리는데요. 그 이유가 수색만 봐도 보이실 거예요. 전날 냉침한 허우지 똑같이 6g 사용했고요. 급냉한 허우지 녹차를 보면 수색이 확연하게 차이가 나죠. 훨씬 더 농축되고 진한 맛을 느낄 수가 있습니다. 시간을 들인 만큼 더 풍미가 깊다고 생각하시면 될 것 같네요. 가니쉬할 생딸기를 슬라이스를 좀 잘라보겠습니다. 어우, 요새 딸기 왜 이렇게 비싸요, 여러분? 자, 준비된 예쁜 잔에 공을 좀 드릴 거예요. 옆에 이렇게 살짝 붙여볼게요. 물론 녹차가 들어가면서 아마 무너질 수는 있겠지만 그래도 공을 좀 드려보겠습니다. 자, 얼음을 넣고요. 생딸기가 이렇게 눈에 또 보이면 또 보이는 만큼 맛있게 보일 수 있어서 자, 이제 허우지 녹차, 냉침한 녹차를 따르고 있습니다. 이번에는요, 얼음과 함께 딸기를 넣어서 슬러시처럼 만들어 볼 겁니다. 그래서 준비된 얼음에 냉동 딸기 넣고요. 그리고 슬러시 치다가 남은 꼭다리 생딸기 좀 넣어봤고요. 여기에 농축액, 여러분들은 딸기잼이나 집에 갖고 계신 딸기청 응용하셔도 돼요. 여기에 바닐라 시럽이에요. 바닐라 시럽을 좀 넣어야지 달콤이 느껴질 거고 허우지 녹차 살짝 넣었습니다. 자, 이제 아주 살짝 블렌더로 갈아볼게요. 슬러시 느낌이 날 정도면 돼요. 된 것 같네요. 이제 조심히 따라볼게요. 아이고, 아이고, 얼음이 안 갈렸네. 네, 네. 조심히 따라서 가니쉬용 민트 잎을 꽂으면 완성입니다. 스트로베리 허우지 완성했는데요. 어떤 맛일까요? 먹어볼까요? 뿅! 우선 여러분 봐봐봐요. 허우지 수색이랑 너무 이쁘죠?
그리고 아마도 밑에는 지금 시럽도 뭐도 안 들어있잖아요. 그래서 아마 밑에는 거의 싱글 차의 느낌이 날 거예요. 자, 먹어볼게요. 그러니까 이 맛일 줄 알았어요. 제가 예전 영상도 한번 찍었지만 호우지 녹차하고 딸기하고는 엄청나게 잘 어울리거든요. 이 엄청나게 잘 어울리는 이 호우지가 주는 구수한 로스팅의 맛이요. 딸기하고 먹으니까 믹스가 돼서 딸기같이 느껴져요. 거짓말이 아니야. 그렇게 밸런스가 좋다라는 거예요. 둘이 궁합이. 그래서 홍천이가 이 아이디어를 한번 내봤는데요. 여러분들도 꼭 따라해 보셔서 호우지 녹차 만약에 없으시면 어떻게 하라고? 집에 있는 똥된 녹차를 볶아 집에서 볶으면 호우지가 돼요. 그렇게 하셔서 호우지와 함께 딸기 음료 한번 즐겨 보셨으면 좋겠네요. 자, 오늘도 함께 해주셔서 감사하고요. 홍천이는 또 다음 시간 찾아뵐게요. 감사합니다. "기가 막혀. 이거 어떡하지? 이건 아이디어 너무 대박이야."좋아요, 구독은 여러분, 러브러브, 사랑입니다. 바이.